Sylhet to London আপনারে অনেক সময় ধরি সব ভিউয়ার অকলে দেখছইন। তো দেশে বাংলায় কিছু দুজন কইন খুশি হইমু আমরা। ওকে। Thank you. একটু দূরই থাকবা, প্লিজ। জি, কউক্কা। সালাম আলাইকুম। It's great to see Sylhet to London. আপনারা এই লাইভ আমরা ব্রডকাস্ট করছইন। ও খুব একটা ভালা একটা অনুষ্ঠান। দেন আজকু আমরা সব এখানে প্রেজেন্ট হইছি। Bangladesh Human Rights Commission UK Women Branch। তো এটা প্রথমও আমার অফিসও তারা লঞ্চ করা হইছে। আজকে খুব খুশি লাগের। দেন তারার সাথে আমি সেলিব্রেশন করলাম। আর দেন ভালা কাজ তারা করিয়া যাইরা। যেন আমরা মহিলা, ইন পার্টিকুলার আমরা মহিলা যারা আমরা স্ট্রাগলগুলো আছে বা কিছু সমস্যা যারা আমরা ফিল করি কমিউনিটির মাঝে, আর খুব ভালা লাগে তারা লন্ডনও ভালা কাজ করিয়া যাইবা, এরপরে যারা বাংলাদেশে আছইন তারার লাগিও ভালা কাজ করিয়া যাইবা। সো আমরা খুব প্রাউড আর খুব হ্যাপি ফিল করি যেন এর মতো একটা প্ল্যাটফর্ম আছে আমরা মহিলা অকলর লাগি, যেন তারা ভয়েস এখানো আইয়া রেজ করতে পারবা বা তারা যে সমস্যাগুলো আছে তারা এখানো আইয়া শেয়ার করতে পারবা। সো খুব ভালা লাগে সিলেট টু লন্ডন, আপনারা এইটা live focus broadcast করছইন। আর যারা আপনারা সব দেখরা, viewers, thank you, আপনারা কন্ট্রিবিউশন কররা। Thank you, আসসালামু আলাইকুম। আমি ছোট একটা প্রশ্ন করতে পারি নি, আমরা টিমর পক্ষ থাকি। আপনারা যারা আছইন কমিউনিটি লিডার বা বড় বড় পর্যায়ে, আপনারা কদিন আগে হুনছইন তো, মিডিয়াত আছে, আমরা এয়ারপোর্টো একটা ভাই নিখোঁজ হইছে। আপনে একটা জানইন, একটা সম্পর্কে কিছু কইবা নি? একজন প্রবাসী মানুষ এয়ারপোর্টো থাকি। সো আমি বাংলাদেশে আছলাম, সো এই নিউজ আমি শুনছি কি হইছে, বাট আমার নিউজ আমি আসলে মিডিয়ার মাঝে আমি শুনছি, এই যে নিউজগুলো আইছে, আর খুব দুঃখ ফিল করছি, আর খুব ওয়ারিড আছি। তা আমি এরকম প্রবাসী, আমি বাংলাদেশে যাইতাম, I want to feel safe. বা যারা আছইন আমরা বিদেশ, যেন আমরা দেশো যাইতাম, আমরা দেশো যাইতাম। আর এইভাবে জিনিস যদি হয়, আর খুব ফিল সরি করছি যে আর আছইন, তাইন যেন, I think বিয়ার লাগি গেছলা বাংলাদেশো। Are you know, কি ঘটনা হইছে, এখন আমরা রিজলভ পাইছি না, কি হইছে, কি না। সো, বাট আমি জানি না আসলে ফুল স্টোরি, বাট আসলে এই যেটা হইয়া গেছে, এটা আসলে খুবই আমরা বাংলাদেশের একটা bad image, because আমরা যাই বাংলাদেশে, আমরা দেশের সব, আমরা মানুষরে দেখবা লাগি, এটা আমরা দেশ, আমরা যদি ফিল করি না সেফ আমরা দেশের মাঝে, তো কোন জায়গাত আমরা ফিল করতাম? সুন্দর কথা কইছইন যে আমরা এই সেফটি আনার লাগি, প্রবাসী যারা আছি, এরা সেফটি আনার লাগি আপনার মতামত? আমরা বাংলাদেশ, আমরা যাই, আমরা দেশের লাগি, আমরা এখানে যদি আমরা সেফ ফিল করি না, তো কোন জায়গাত আমরা সেফ ফিল করতাম? কিন্তু আমি ফুল স্টোরি জানি না, কি হইছে কি না, বাট আমি খালি শুনছি যে তাইন মিসিং হইছইন, আর তাইন ইটালি থাকি আমরা বাংলাদেশে এখন গেছইন। আসলে, I know investigation still on, but আমরা তো শুধু স্টোরি পাইছি না, বাট খুব হার্ট ফিল করছি যে আমরা বিদেশি মানুষ, আমরা বাংলাদেশ এটার সেফটির লাগি আপু কিতা করা যায় আপনার মতামতে? এটা সেফটি লাগি, খালি এয়ারপোর্টে সেফটি নালে সারা বাংলাদেশে যে সেফটি লাগি। এটা আমি যেবার লন্ডন থাকি গেছি, আমি যারা ডিটেনশন তারা লগে মিট করছি, আমি সবসময় তারা এই কথা মাতছি যে আমরা সেফটি, আমরা প্রবাসী যারা যাই বাংলাদেশেও, আমরা safety very concerning, আমরা সেফ ফিল করতাম চাই। রাস্তাঘাটে, এয়ারপোর্ট, যে কোনো বিষয়ে আমরা সেফ ফিল করতাম চাই। আর এই স্টোরি শুনে আসলে খুব ভয় ফিল করছি আমরা। Thank you আপনার সময় দেওয়ার লাগি আমরারে। Thank you. খুব আসলে ভালা লাগে যেন আমরা একটা মহিলা একটা সংগঠন আছে এখানো, যে আমরা মহিলার লাগি, আমরা মহিলার রাইটস, সবসময় আপনারা জানইন যেন আমরা মহিলা সব কিছু, আমরা কাম কাজ, বারা ঘরর ভিতরে আমরা সবটা করা লাগে। সো আমরার উপরে যে চাপ পড়ে, সো এখন সময় আমরা যে ভালা কাজ করিয়া যাইরাম, এখন সময় আমরা দুঃখ আছে, আমরা চ্যালেঞ্জও আছে অনেক কিছু। তো বা এই যে আপনারা একটা সংগঠন করছইন, আমরারে সুযোগ দিরা, আপনারার লগে শেয়ার করা লাগি বা ফোর্ট বা একটা সাহায্য করা, আমরা যে ভালনারেবল যারা আছইন, অনেক চাইল্ড ম্যারেজেস অইয়া যার বাংলাদেশো, ইয়াং চাইল্ড, মহিলা অকল তারা এমপ্লয়মেন্টও আছে, রাস্তাঘাটে আপনারা আমরা সবসময় দেখি এটা। এই দেশো আমরা অনেক চ্যালেঞ্জেস আমরা মহিলা অকল ফেস কররা, you know, domestic violence বা অনেক কিছু আছে, আপনারা কাম করিয়া যাইরা। সো খুশি লাগে যেন এই সংগঠন ভালা কাজ করিয়া যাইরা। আর অনেক আমি জানি যে প্যাশনগুলা আপনারা দেখাইরা। আপনারা যারা আছইন সব যে পিঙ্ক শাড়ি পিন্দে আইছইন, খুব আমি আপনারা সবে চিনি। আর আপনারা যে কাজ, যে ওপেনিং লঞ্চর সময় যে থটস, যে আইডিয়াস আছে, অত সুন্দর আপনার কমিউনিটির মাঝে সব লগে অত সুন্দর আপনার যে রিলেশনশিপ আছে, ইটার লাগি আমি খুব খুশি দেখলাম যে আপনারা ইটা করিয়া যাইরা। I know Polly Apa very, you know, active in the community, and all the sisters that are here, you know, আপনারা যেভাবে কমিউনিটি লাগি আপনারা যেভাবে সংগঠন, যে রিলেশনশিপ দেখাইন, খুব ভালা লাগে। আর জিনিস আমি থ্যাংক করতাম চাইরাম, যেন আমরার পুরুষ যারা আইছইন, all the men, thank you all for coming and, you know, supporting the ladies here. So, খালি আমরা লেডিজ না আইছইন, ইতারা লাগি না, আপনারা যারা আইছইন, আপনারা যে সাপোর্ট দিরা আমরারে, ইটাও আমরার লাগি আসলে খুব, you know, খুশির জিনিস। So, thank you to all the men who are here, and I know some of the people who working for different branches and Ahad uncle. I don't like him only because he's from Moulvibazar, the same branch, same বাড়ি from myself. সব সময় আমি আহাদ আঙ্কেলরে দেখি, সব সময় এনি সংগঠন তাইন সব সময় সাহায্য করিয়া যাইরা। In particularly the ladies, সব সময় I know, we always talk about Ahad আঙ্কেল, সব সময় আমরা মহিলারে সব সময় তাইন সাপোর্ট করিয়া যাইন, তাইন সব সময় এনকারেজ করিয়া যাইরা। So thank you, Ahad uncle. Also, our সুলতান আঙ্কেল, সব সময় আপনে যেন লিডারশিপ দেখাই গেছইন কমিউনিটির মাঝে, ইটা আসলে আমরা যে মুরব্বী হিসাবে আপনার, আমরা ইয়াং জেনারেশন, আমরা ইটা ফলো করতাম। সো আসলে খুব ভালা লাগছে। দোয়া করমু আমরা সবে যেন ই সংগঠন আরো ভালা কাজ করিয়া যাবার লাগি। আর ইনশাল্লাহ not only 14, আরো মেম্বার্স অকল জয়েন অইবা। আপনারা যারা আছইন, সবরে কইবা যে মেম্বার অইতা, আর ই সংগঠন লাগি আপনারা শামিল অইবা। খুব ভালা কাজ, ইনশাল্লাহ আমরা একদিন দেখমু more than, maybe next year 1000 members. Signa, you are so hardworking. I know the different organizations that you are joined with. You are so connected well in the community, and the work that you have shown, you know, passionately you want to work for the people. Really proud to see this alongside with your secretary, Lina. So thank you for your hard work and thank you for inviting me. You will always have my support. সবসময় আমার সাপোর্ট পাইবা। আমরা কাউন্সিল থাকি আপনারা জানো যারা আইছইন, from all different party councils, I'm sure we all support you because আপনারা ভালা কাজ করিয়া যাইরা আর এগুলো হিউম্যান রাইটসর বিষয় আপনারা কাজ করিয়া যাইরা। সো ইটার লাগি আমি সব আপনারারে ধন্যবাদ দিতাম চাইরাম। And all the pink ladies, again, well done to you all and round of applause. আসসালামু আলাইকুম। আমি একটা কথা না বলেই পারলাম না, বিশেষ করে আমাদের সাবিনার কথা। সাবিনা, we are very proud because we are Bangladeshi. R British তো একটা আছেই আমাদের লাগানো, এটা আর বলা লাগবে না। আর সবাইকে আমি বলবো একটা জোরে করতালি দেওয়ার জন্য, এই জন্য যে সাবিনার বাংলা কথার অনেক ইমপ্রুভ হয়েছে। সাবিনা, তোমাকে অনেক অনেক ধন্যবাদ।